অতা ন্যাচারাল জিনিস খাইতাম, মুসলমানে ন্যাচারাল খাই না, অউ তো আর নানি রমজান। অনো উবাই মুখরে আত দিয়া, ওই বালা করি বাজিস রে, লাল কড়কড়া বানাইস। হাল্লতাম। তে তো আল্লায় কইতা আছলা, ও তিনর জাগাত, ওয়াল জিলাবি, ওয়াল পকৌড়ি, হ্যাঁ? না, আল্লায় কইছইন, "ওয়াত্তিন", আঞ্জির খাও। অউ পকৌড়া যে খাইয়ার, অউ ডেইলি যে জুলাফি যেগুন আনমু নানি, মকরু অগুন, মাত বুঝরানি? অগুন বাদ দিয়া যদিন বালা খাজুর বাড়িত আনি লইতাম, কত ফায়দা অইলো না? শরীরর লাগি, সেহতর লাগি ফায়দা। অনো জুলাফি দেখবায়, অনো পকৌড়া দেখবায়, অনো সামুসা দেখবায়, অনো চাটনি দেখবায়, অনো আচার দেখবায়, এরবাদে অনো ফুলাও দেখবায়, অনো আর কিতা দেখবায়, সামনে দেখবো, কইবো, "কিতা দিয়া খাইতাম?" আর অতাখান পর্যন্ত খাইবো। তেরাবিও গায়েব, আর এশাও গায়েব। ও ভাই, আখতা ধরি, এই ইঞ্জিলিগু কিতা অইগেছে, একবারে নরম অইগেছে মেদা। থুড়া দেই না, অগু থুড়া চালু করি আগে, ইফতার করি না। ইফতার বকদরে বাদাম অইতো, নাস্তা অইতো, হ্যাঁ, আস্তা করিলে। অউ দেখবা কিছু, ইয়ানি বদনসিব অতখান পর্যন্ত আগুয়াইয়ার, বদনসিবির সীমা নাই। মসজিদো ইফতার লইয়া আইবো, কিন্তু নমাজ পড়তে পারের না খানির উছিলায়। এমন খট্টা এগু আনবো, তলেদিগু একদম খুব নীল থাকে, উপরে দিয়া ছোট দেখা যায়, তাকে সামনেওয়ালা কউক্কা থুড়া লইছইন, কিন্তু তল গাঞ্জা একবারে। সুপারির, অউ যে বর্মাই সুপারি দি দিলা গাঞ্জা থাকে না নি, অলা তার এগু গাঞ্জা রাখবার, খুব ঠেলাইয়া টানিয়া আনবো। ইবা ইমাম সাবে বার চাইতে চাইতে কামড় তো অত বড় শুরু করছে, এর বাদে অত বড়, অত বড় করতে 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 পুরা আতর কাঠি লইয়া মারে বুঝরানি কেউ, এর বাদে অইগুন শেষ অয় না। অউ তো কিলা ভাই, তিনজনর খানি তুই একলা আনছত, আর দেও না কেউররে। অউ তলেদি চাইবো, আর খালি চউখে হবায় হবায় চাইবো, কুনাখান থাকিন আয়নি, ই দিবার মাত নাই, হাল মিম মজিদ, লাগে আরো, লাগে আরো। আগর আরবর তো খানি একবারে আসান, জবা করলা, করিয়া ভিতর বার করলা, তেলো দিলা, ফ্রাই করি দে, দানা দনেক তিলে বনি যায়। আমরা হে মকরু খানি খাই। অবায় আদা ফিসো, অবায় মরিচ ফিসো, অবায় কিতা ফিসো, অবায় কিতি ফিসো, এর বাদে খাও, এর বাদে গ্যাস। নানান সমস্যা। আর গাড়ি লইয়া যাবার বাদে থুড়া যুদিন গোল্ডেন কালার আর থুড়া যুদিন, হ্যাঁ, কুন কালার আপনে বুঝ পাইতরা, যুদিন কুনাখানো কুরকুরি আর পকুড়া যুদিন দেখিলাই, বুঝেন, এমনে এমনে পানি পড়ের আমরা। গাড়ি দম করাইয়া দেই, 20 টেকার দে রে। আর আল্লায় কসম খাইতরা কিতার জানইন নি? ওয়াত্তিন, ওয়াজ্জাইতুন, ওয়া তুরি সিনিন। তিন, আঞ্জিরর কসম, জাইতুন তেলর কসম, ন্যাচারাল জিনিসর কসম খাইতরা। অতা ন্যাচারাল জিনিস খাইতাম, মুসলমানে ন্যাচারাল খাই না, অউ তো আর নানি রমজান। আল্লায় মাফ করউক্কা, আল্লায় মাফ করউক্কা। অনো উবাই মুখরে আত দিয়া, ওই বালা করি বাজিস রে, লাল কড়কড়া বানাইস। হাল্লতাম। তে তো আল্লায় কইতা আছলা, ওয়াত্তিনর জাগাত, ওয়াল জিলাবি, ওয়াল পকৌড়ি, হ্যাঁ? না, আল্লায় কইছইন, "ওয়াত্তিন", আঞ্জির খাও। অউ পকুড়া যে খাইয়ার, অউ ডেইলি যে জুলাফি যেগুন আনমু নানি, মকরু অগুন, মাত বুঝরানি? অগুন বাদ দিয়া যুদিন বালা খাজুর বাড়িত আনি লইতাম, কত ফায়দা অইলো না? শরীরর লাগি, সেহতর লাগি ফায়দা। অনো জুলাফি দেখবায়, অনো পকুড়া দেখবায়, অনো সামুসা দেখবায়, অনো চাটনি দেখবায়, অনো আচার দেখবায়, এর বাদে অনো ফুলাও দেখবায়, অনো আর কিতা দেখবায়, সামনে দেখবো, কইবো, "কিতা দিয়া খাইতাম?" আর অতাখান পর্যন্ত খাইবো। তেরাবিও গায়েব, আর এশাও গায়েব। ও ভাই, আখতা ধরি, এই ইঞ্জিলিগু কিতা অইগেছে, একবারে নরম অইগেছে মেদা। থুড়া দেই না, অগু থুড়া চালু করি আগে, ইফতার করি না। ইফতার বকদরে বাদাম অইতো, নাস্তা অইতো, হ্যাঁ, আস্তা করিলে। অউ দেখবা কিছু, ইয়ানি বদনসিব অতখান পর্যন্ত আগুয়াইয়ার, বদনসিবির সীমা নাই। মসজিদো ইফতার লইয়া আইবো, কিন্তু নমাজ পড়তে পারের না খানির উছিলায়। এমন খট্টা এগু আনবো, তলেদিগু একদম খুব নীল থাকে, উপরে দিয়া ছোট দেখা যায়, তাকে সামনেওয়ালা কউক্কা থুড়া লইছইন, কিন্তু তল গাঞ্জা একবারে। সুপারির, অউ যে বর্মাই সুপারি দি দিলা গাঞ্জা থাকে না নি, অলা তার এগু গাঞ্জা রাখবার, খুব ঠেলাইয়া টানিয়া আনবো। ইবা ইমাম সাবে বার চাইতে চাইতে কামড় তো অত বড় শুরু করছে, এর বাদে অত বড়, অত বড় করতে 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 পুরা আতর কাঠি লইয়া মারে বুঝরানি কেউ, এর বাদে অইগুন শেষ অয় না। অউ তো কিলা ভাই, তিনজনর খানি তুই একলা আনছত, আর দেও না কেউররে। অউ তলেদি চাইবো, আর খালি চউখে হবায় হবায় চাইবো, কুনাখান থাকিন আয়নি, ই দিবার মাত নাই, হাল মিম মজিদ, লাগে আরো, লাগে আরো। ন্যাচারাল খানি খায়। অউ যেগুন তো যে টেকা পকুড়া জুলাবিত লাগাইয়ার, আপেল আনি, আঙ্গুর আনি, হ্যাঁ, খাজুর আনি, অতা দি নাস্তা করি। আলহামদুলিল্লাহ, ভালা। আপনাইন্তরে কইয়ার, নিজেও বিপদি, বুঝরা নি? আমিও আপনাইন্তর নৌকার সাওয়ারি, দেখার বাদে জুলাফি গুন আরো কিতা করিলা।